มาเกี่ยวข้าวเดือน 5 นำกัน ข้าวที่อีพ่อลาวหว่านไว้ก็เป็นข้าวนาปัง พันธุ์สันป่าตอง อายุเก็บเกี่ยว 4 เดือน ย้อนว่าที่นามันน้อยเนาะจ้า มีแค่ 3 ไร่ ได้บ่หลายถุง ก็เลยต้องเฮ็ดสองรอบ ที่บ่เอารถเกี่ยวก็ย้อนว่ามันแก่บ่พร้อมกันเนาะจ้า เลยต้องเลือกเกี่ยวเป็นไฮ่ โอ้ยเนาะ แต่เกิดมา 40 ปี ข้อยก็หัวก็เห็น หัวก็พ้อหนาวเดือน 5 จักสิเกิดอิหยังขึ้นภายหน้าเนาะจ้า แต่บ่ว่าสิเกิดอิหยัง เฮาก็ต้องกินต้องใช้เนาะจ้า อิหยังสิเกิดก็ให้มันเป็นเรื่องของธรรมชาติ และอนาคตเนาะจ้า เกิดมาเป็นลูกชาวนาก็ต้องสู้เนาะจ้า งานหนักปานใดก็ต้องสู้ แต่มื้อนี้บรรยากาศดีแฮง ลมเย็นสบาย อากาศตอนเช้าก็หนาวอยู่จักหน่อย เกี่ยวข้าวบ่ค่อยได้นั่งปานใด เกี่ยวเพลินๆ เกิดเป็นลูกชาวนา หลังสู้ฟ้า หน้าสู้ดิน กองก้นเบิดมื้อเบิดค่ำ กว่าสิได้ข้าวแต่ละเม็ด มันยากแสนเข็ญ บัดยามเอาไปขาย ราคาคือแตกต่างจากความลำเค็ญที่เฮาเฮ็ดแท้น้อจ้า ในความลำบากก็ยังมีความสบาย ชีวิตบ้านนอกของเฮา ว่างจากหน้าไฮ่หน้านา อยากนอนตื่นสวยๆ ฮีลใจกับกาแฟหอมๆ จักแก้ว ก็สามารถเฮ็ดได้ เพราะเฮาบ่ต้องฟ้าวเข้างานคือเมืองกรุง หลังจากเกี่ยวเสร็จแล้ว เฮาสิปล่อยข้าวที่เฮาเกี่ยวตากแดดไว้จักสามแดด เพื่อให้มันแห้ง อีพ่อว่าลาวสิตีเอา คือสมัยก่อน ลาวว่าข้าวมันน้อย สิค่อยเฮ็ดเอาดอกว่าซั้น ข้อยเป็นลูกก็บ่อยากลื่นความพ่อแม่ แต่ว่าคันเสร็จภารกิจเกี่ยวข้าวแล้ว ก็เป็นอันเบิดหน้าที่ของข้อย ยามพ่อตีข้าว ข้อยก็สินอนอู้เปอุ่นโตน เบิ่งเน็ตฟลิกซ์ถ่าลาวพู้นแหล้ว EP ต่อไป ข้อยสิพามาเบิ่งการตีข้าวแบบสมัยโบราณ ว่าเฮ็ดจั่งใด อย่าพลาดในการรับชมเด้อ เพราะสมัยนี้หาเบิ่งยากแล้ว